ผู้ใหญ่บ้าน ผู้ใหญ่บ้าน อึ่ง อึ่งไข่ อึ่งไข่ ว่าจะไปให้แม่ยายพร เพราะแต่เห็น เลยไปไว้พุ่นไว้เพิ่นต้มบ่ อันพี่สาว พี่สาวจากญี่ปุ่น พี่บีบี ว่ามาต้อนผู้ใหญ่บ้านกับแม่ยายพร 1 กิโลไข่ล้วนๆ ไข่ล้วนๆ ได้ไปแม่พรเนาะ เอาถ่ายคลิปแล้วพี่น้องบัดนี้ เอา เดี๋ยวไปฝาก ไปแม่ยายพรเวลาให้เราต้ม โอเค โอเคครับ ครับผม ขอบคุณครับ ครับผม ไป ฮัลโหล ฮัลโหล ผู้ใดสิเอาอึ่งมาเอาเด้อ อึ่งไข่ อึ่งไข่ นี่ไงให้คุณแม่ เอาไปต้มเลย ไข่ล้วนๆ ไข่ล้วนๆ จากพี่สาว จากพี่สาวญี่ปุ่น พี่บีบีครับ พี่บีบี ป้า มันไข่ออกเบิดแล้วบ่ บ่ แพ็คไว้อยู่ โอเคครับ ต้มเลย ให้เขาไปต้มเลย โอเค เดี๋ยว ต้มกิน ต้มกินดึก ๆ เดี๋ยวไปให้แม่ครัวเฮ็ด จ้า โอเคครับ ขอบคุณครับ จ้า ขอบคุณค่ะ สวัสดีอีกหนึ่งคลิปยามมื้อแลงครับ เวทีเสร็จแล้ว ฟืนไฟขึ้นเรียบร้อยครับพี่น้องครับ โอ้ย งามหลายบัดนี่นะครับ โอ้ ตัวนี้มาใหม่ครับนี่ ไฟอยู่ข้างตู้ลำโพงนี่ครับ เพิ่มเติมมาอีกนะครับ ระบบจอมาใหม่เพิ่มมาอีกหนึ่งที่นะครับ เสริมทับเข้ามาอีกนะครับ สำหรับจอ LED นะครับพี่น้อง อยู่ข้างตู้ลำโพงเฮานะครับ ทดสอบ ทดสอบ โอเคครับ เช็ค ทดสอบ ปล่อยเพลงมอนิเตอร์มา สถานที่งานวันนี้นะครับ ปล่อยเพลงมอนิเตอร์มา นี่นะครับ จวดจาด จวดจาดพี่น้อง มื้อแลงนะครับ อำเภอโคกโพธิ์ชัยนะครับ เอา เวทีฟืนไฟเสร็จเรียบร้อยนะครับ พร้อมทำการแสดงนะครับ วันนี้ระบบไฟเต็มที่นะครับ สุดยอดครับมื้อนี้นะครับพี่น้อง เอา จวดจาด จวดจาด มาเบิ่งทางครัวทางพี้กำลังต้มอึ่งสนั่น ยายปวงกำลังผัดข้าวสนั่นคือกัน ทางพี้ก็ดี ครัวเคลื่อนที่ยายปวงนะครับ ทางพี้กำลังต้มอึ่งบ่ลุงตู่นี่เนาะ ว่า อ๋อ สวัสดีครับ ว่า ต้ม ผู้ใดเป็นคนต้ม โอ้ อาจารย์ใหญ่ต้มเอง อ๋อ ต้มใส่หยังก็ต้มใส่บักเงี้ยวทีนี้ บ่ ยัง สมมันแม่นบักเงี้ยวอะ ต้มอึ่งใส่บักเงี้ยวอะ เขาใส่ใบมะขามนี่ใส่บักเงี้ยวอะ มันสิเป็นแนวใดเนาะ ต้มอึ่งใส่บักเงี้ยวนี่เนาะ เอา จารย์ซ้อ ต้มอึ่งใส่บักเงี้ยว กินนำกัน กินนำกัน ต้มอึ่งใส่บักเงี้ยว ลองเบิ่ง ลองเบิ่ง หลังเวทีครับ กำลังยืงยางยืงยางกันเลยตอนนี้ หน้าเวทีก็เสร็จแล้ว ฟืนไฟนะครับ แน่นะครับ มา ไปเลาะเบิ่งหลังเวทีเฮา นี่ เอาอึ่งไปให้แม่พรต้ม ไป มาดูหลังเวทีความพร้อมเพรียง อีกหนึ่งคลิปนะครับ เรามาดูหลังฮ้านหมอลำเพชรลำเพลินนะครับพี่น้อง แน่ ย่างเข้ามาทางนี้ก็มาพ้อเครื่องปั่นไฟนะครับ หลังเวทีครับ ตู้ลำโพงอเมเจอร์นะครับ นักดนตรีกำลังจะซาวด์เช็คนะครับ ตอนนี้นะครับ ข้างล่างก็น้องๆแดนเซอร์ก็เตรียมชุดเตรียมอะไรกัน เสร็จหมดแล้วนะครับ รอทำการแสดงอีกสักครู่เดียวนะครับ ถ้าผู้หลักผู้ใหญ่เป็นว่าเปิดงานนะครับ น้องๆแดนเซอร์ก็กำลังแต่งหน้าแต่งตากันนะครับเนาะ ทางด้านทีมคอสตูมก็กำลังจัดชุดจัดหยังอยู่เรียบร้อยไปแล้วนะครับ พร้อมทุกระบบนะครับ รอทำการแสดงกันนะครับ ส่วนมากตอนนี้หมอร้องหมอลำเฮาแดนเซอร์เฮาก็กำลังแต่งหน้าแต่งตากันนะครับพี่น้อง นี่คือเบื้องหลังชีวิตหมอลำนะครับ พาดูเบื้องหลังชีวิตหมอลำนะครับ ของทีมงานหมอลำเพชรลำเพลินนะครับ น้องๆก็แต่งหน้าแต่งตากันนะครับ ใต้ล่างเวทีคือที่พักเซาของทีมงานนะครับ ที่แต่งตัวที่พักเซาของทีมงาน น้องๆแดนเซอร์นะครับ ส่วนหมอลำก็อยู่เต็นท์ไผเต็นท์มันนี่นะครับ เต็นท์เป็นหลังเป็นหลังอยู่นี่ละ ทีมงานหมอลำก็ดีนะครับ แผนกคอสตูมจัดชุดจัดหัว สวัสดีค่ะ ผู้ใหญ่บ้าน เอาต้มแล้วบ่อึ่งนั่น บ่จ้า บ่ทันต้มติ โอ้ เอาไว้ซะก่อน เอาไว้ซะก่อน โอเค โอเค จั่งว่ากัน บีบี บีบี จ้า บีบีบี จากญี่ปุ่น ญี่ปุ่น ครับผม ครับ ไอ้แม่มันย่างมาอยู่กันเลยว่าอยู่นำไปลอยกันเลยว่า บ่ทันซ้ำ มันมี 9 โลนึง มันเบิด มันเบิดก่อน อ้าว แต่งหน้าแต่งตากันนะครับ ทีมงานน้องๆ หมอลำก็อยู่ในเต็นท์นะครับ อ้าว สบายดี ปาดโถ เห็นหน้าเห็นตาเลยเนาะ ปาดโถ ถอนสายบัว โดนๆ พ้อกันเทื่อเนาะ เนาะ พ้อกัน งานห่าง งานห่าง โดนๆ ละพ้อกันเทื่อนึง อันนี้ไลฟ์สดบ่หรือหยัง ถ่ายคลิป โอ้ ให้พี่น้องเบิ่ง ครับ สวัสดีครับ ทางช่องของอาจารย์ลอย จ้า ลอย ลอยแชนแนล ลอยแชนแนล วันแมนโชว์ โอ้ ยาวเลย เต็มยศ เอามันหมาน เฮามื้อแลงมันหมาน กำลังจะไปแต่งหน้าครับพี่น้อง โอเคครับผม เรียนเชิญพี่น้องหน้าเวทีสุขุมสุขคนนะครับ จ้า นี่อยู่ขอนแก่น พระเอกปาร์ค เจอกันครับ นะครับ จวดครับ ไป ขึ้นไปเบิ่งเทิงฮ้านก่อน เสียงกระเดื่องคือดังดีแต่ เติมเติมดีแท้ เบิ่งหลังฮ้านแล้วก็ขึ้นไปเบิ่งเทิงฮ้านก่อน เบิ่งบรรยากาศ โอ้ น้องๆ แดนเซอร์กำลังจัดแถวจัดบล็อกกิ้งกันนะครับ ข้างบนเวที โอ้ ขึ้นมาเทิงฮ้าน ครูมีมี่กำลังจัดบล็อกกิ้ง สาวๆ นักดนตรีก็กำลังทดสอบระบบเครื่องเสียง กำลังจัดของจัดหยังอยู่พี่น้อง อันนี้จะถึงเวทีนะครับ Yes. น้องๆ แดนเซอร์นะครับ หน้างานเฮาก็ โอ้ย มื้อนี้เดิ่นกว้างครับพี่น้อง บ่ต้องห่วง สถานที่นั่งฟังลำกว้างขนาดเลย ใช่ไหมแคมแคม ป๊าด หน้าคือสดใสแต่ หน้าแม่คือสดใสแท้ เลิศเลยอีหลี มัน แต่มันบ่สดใสก็ฮ้อน โอ้ย เดี๋ยวก็เย็น เดี๋ยวก็เย็น ค่ำจักหน่อย จ้า แย่แล้วค่ะพ่อค่ะ จ้า ต้มเปี๊ยะแล้ว ทีมกล้องเราก็ตั้งกล้องไว้ทุกจุดเลยนะครับ ไลฟ์สดวันนี้นะครับ ทีมปอเป้ เพื่อนอีสานเหมือนเดิมนะครับ อ่ะ พากันมาเบิ่งเทิงฮ้านนะครับพี่น้อง จวดจัด จวดจัด